새소리와 우울증 간의 관계? 새소리를 듣는 것만으로 우울증이나 불안 증세가 완화된다는 거 들어봤어? 심지어 녹음된 새소리여도 실제로 효과가 있대. 새소리가 우리 뇌 속 스트레스 관련 부위의 활동이 줄어든다는 실험 결과가 여러 번 나왔대. 진짜로? 우리 뇌가 새소리를 지금 여긴 안전해라는 신호로 받아들인대. 과학자들의 연구에 따르면 스트레스 호르몬인 코르티솔을 감소시키고 심박수를 안정시키는 효과가 있다고 봤어. 그래서 부정적인 생각을 반복하게 만드는 뇌의 활동이 줄어들지. 다음에 새소리 들리면 그냥 흘려듣지 말고 한번 느껴봐. 몇 분만 들어도 마음이 안정되는 효과가 있으니까.